Luke chapter 20. Καὶ ἐγένετο ἐν μιᾷ τῶν ἡμερῶν διδάσκαντος αὐτοῦ τὸν λαὸν ἐν τῷ ἱερῷ, καὶ εὐαγγελιζομένου ἐπέστησαν οἱ ἀρχιερεῖς καὶ οἱ γραμματεῖς σὺν τοῖς πρεσβυτέροις, καὶ εἶπον λέγοντες πρὸς αὐτόν· Εἶπον ἡμῖν ἐν ποίᾳ ἐξουσίᾳ ταῦτα ποιεῖς, ἢ τίς ἐστιν ᾗ δοὺς σοι τὴν ἐξουσίαν ταύτην; Ἀποκριθεὶς δὲ εἶπεν πρὸς αὐτούς· Ἐρωτήσω ὑμᾶς κἀγὼ λάγον, καὶ εἴπατε μοι· τὸ βάπτισμα Ἰωάννου ἐξ οὐρανοῦ ἦν ἢ ἐξ ἀνθρώπων; Οἱ δὲ συναλλαγήσαντα πρὸς ἑαυτοὺς λέγοντες· ὅτι ἐὰν εἴπωμεν ἐξ οὐρανοῦ, ἐρεῖ· διατί οὐκ ἐπιστεύσατε αὐτῷ; Ἐὰν δὲ εἴπωμεν ἐξ ἀνθρώπων, ὁ λαὸς ἅπας καταλυθάσει ἡμᾶς· πεπεισμένος γάρ ἐστιν Ἰωάννην προφήτην εἶναι. Καὶ ἀπεκρίθησαν μὴ εἴδειναι πάθειν. Καὶ ὁ Ἰησοῦς εἶπεν αὐτοῖς· Οὐδὲ ἐγὼ λέγω ὑμῖν ἐν ποίᾳ ἐξουσίᾳ ταῦτα ποιῶ. Ἔρξατο δὲ πρὸς τὸν λαὸν λέγειν τὴν παραβολὴν ταύτην· Ἄνθρωπος ἐφύτευσεν ἀμπέλωνα, καὶ ἐξέτειτο αὐτὸν γεργοῖς καὶ ἀπεδήμησεν κράνους ἱκανοὺς. Καὶ καιρῷ ἀπέστειλεν πρὸς τοὺς γεωργοὺς δοῦλον, ἵνα ἀπὰ τοῦ καρποῦ τοῦ ἀμπέλωνος δώσωσιν αὐτῷ. Οἱ δὲ γεωργοὶ ἐξαπέστειλαν αὐτὸν δέραντες κενόν. Καὶ προσέθετο ἕτερον πέμψαι δοῦλον· οἱ δὲ κἀκαίναν δέραντες καὶ ἀτιμάσαντες ἐξαπέστειλαν κενόν. Καὶ προσέθετο τρίτον πέμψαι· οἱ δὲ καὶ τοῦτον τραυματίσαντες ἐξέβαλαν. Εἶπε δὲ ὁ κύριος τοῦ ἀμπέλωνος· Τί ποιήσω; Πέμψω τὸν υἱόν μου τὸν ἀγαπητόν· ἴσως τοῦτον ἐντραπήσανται. Ἰδόντες δὲ αὐτὸν οἱ γεωργοὶ διελογίζοντο πρὸς ἀλλήλους, λέγοντες· Οὗτός ἐστιν ὁ κληρονόμος· ἀπκτείνωμεν αὐτόν, ἵνα ἡμῶν γενηται ἡ κληρονομία. Καὶ ἐκβαλλάντες αὐτὸν ἔξω τοῦ ἀμπέλωνος ἀπέκτειναν. Τί οὖν ποιήσει αὐτοῖς ὁ κύριος τοῦ ἀμπέλωνος; Ἐλεύσεται καὶ ἀπολέσει τοὺς γεωργοὺς τούτους, καὶ δώσει τὸν ἀμπέλωνα ἀλλοῖς. Ἀκούσαντες δὲ εἶπον· Μὴ γένοιτο. Ὁ δὲ ἐμβλέψας αὐτοῖς εἶπεν· Τί οὖν ἐστιν τὸ γεγραμμένον τοῦτο; Λίθον ὃν ἀπεδοκίμασαν οἱ οἰκοδομοῦντες, οὗτος ἐγενήθη εἰς κεφαλὴν γωνίας. Πᾶς ὃ πεσὼν ἐπ᾽ ἐκείνον τὸν λίθον συνθλαστήσεται· ἐφ᾽ ὃν δ᾽ ἂν πέσῃ, λυγμήσει αὐτόν. Καὶ ἐζήτησαν οἱ γραμματεῖς καὶ οἱ ἀρχιερεῖς ἐπιβαλεῖν ἐπ᾽ αὐτὸν τὰς χεῖρας ἐν αὐτῇ τῇ ὥρᾳ, καὶ ἐφοβήθησαν τὸν λαόν· ἔγνωσαν γὰρ ὅτι πρὸς αὐτοὺς εἶπεν τὴν παραβολὴν ταύτην. Καὶ παρατηρήσαντες ἀπέστειλαν ἐνκαθέτους, ὑποκρινομένους ἑαυτοὺς δικαίους εἶναι, ἵνα ἐπιλάβωνται αὐτοῦ λάγου, ὥστε παραδοῦναι αὐτὸν τῇ ἀρχῇ καὶ τῇ ἐξουσίᾳ τοῦ ἡγεμόνος. Καὶ ἐπηρώτησαν αὐτὸν λέγοντες· Διδάσκαλε, οἴδημεν ὅτι ὀρθῶς λέγεις καὶ διδάσκεις καὶ οὐ λαμβάνεις πρόσωπον, ἀλλ᾽ ἐπ᾽ ἀληθείας τὴν ὁδὸν τοῦ Θεοῦ διδάσκεις. Ἔξεστιν ἡμᾶς Καίσαρι φόρον δοῦναι ἢ οὔ; Κατανοήσας δὲ αὐτῶν τὴν πανουργίαν εἶπεν πρὸς αὐτούς· Δείξατε μοι δηνάριον. Τίνος ἔχει εἰκόνα καὶ ἐπιγραφήν; Οἱ δὲ εἶπον· Καίσαρος. Ὁ δὲ εἶπεν πρὸς αὐτούς· Τοῖν οὖν ἀπάδετε τὰ Καίσαρος Καίσαρι, καὶ τὰ τοῦ Θεοῦ τῷ Θεῷ. Καὶ οὐκ ἴσκουσαν ἐπιλαβέσθαι τοῦ ῥήματος ἐναντίον τοῦ λαοῦ, καὶ θαυμάσαντες ἐπὶ τῇ ἀποκρίσει αὐτοῦ ἐσίγησαν. Προσελθόντες δέ τινες τῶν Σαδδουκαίων, οἱ λέγοντες ἀνάστασιν μὴ εἶναι, ἐπηρώτησαν αὐτὸν λέγοντες· Διδάσκαλε, Μωυσῆς ἔγραψεν ἡμῖν, ἐάν τινας ἀδελφὰς ἀποθάνῃ ἔχων γυναικά, καὶ οὗτας ἄτεκνας εἶ, ἵνα λάβῃ ἁ ἀδελφὰς αὐτοῦ τὴν γυναῖκα, καὶ ἐξαναστήσῃ σπέρμα τῷ ἀδελφῷ αὐτοῦ. Ἑπτὰ οὖν ἀδελφοὶ ἦσαν, καὶ ὁ πρῶτος λαβὼν γυναῖκα ἀπέθανεν ἄτεκνας, καὶ ὁ deuterος, καὶ ὁ τρίτος ἔλαβεν αὐτήν, ὡς αὕτως δὲ καὶ οἱ ἑπτὰ οὐ κατέλιπαν τέκνα, καὶ ἀπέθαναν. Ὕστερον καὶ ἡ γυνὴ ἀπέθανεν. Ἡ γυνὴ οὖν ἐν τῇ ἀνάστασι τίνας αὐτῶν γίνεται γυνή; οἱ γὰρ ἑπτὰ ἔσκαν αὐτὴν γυναῖκα. Καὶ εἶπεν αὐτοῖς ὁ Ἰησοῦς· Οἱ υἱοὶ τοῦ αἰῶνος τούτου γαμοῦσιν καὶ γαμίσκονται· οἱ δὲ καταξιωθέντες τοῦ αἰῶνος ἐκείνου τυχεῖν καὶ τῆς ἀναστάσεως τῆς ἐκ νεκρῶν οὔτε γαμοῦσιν οὔτε γαμίζονται, οὐδὲ γὰρ ἀποθανεῖν ἔτι δύνανται, εἰς ἄγγελοι γάρ εἰσιν, καὶ υἱοὶ εἰσιν Θεοῦ, τῆς ἀναστάσεως υἱοὶ ἄντες. Ὅτι δὲ ἐγείρανται οἱ νεκροὶ, καῖμα οὐσὶς ἡμενοῦσιν ἐπὶ τῆς βάτου, ὡς λέγει κύριον τὸν θεὰν Ἀβραὰμ καὶ θεὰν Ἰσαὰκ καὶ θεὰν Ἰακώβ. Θεὸς δὲ οὐκ ἔστιν νεκρῶν, ἀλλὰ ζώντων· πάντες γὰρ αὐτῷ ζώσιν. Ἀποκριθέντες δέ τινες τῶν γραμματέων εἶπαν· Διδάσκαλε, καλῶς εἶπας. Οὐκέτι γὰρ ἐτάλμων ἐπερωτεῖν αὐτὸν οὐδέν. Εἶπε δὲ πρὸς αὐτούς· Πῶς λέγουσιν τὸν Χριστὸν εἶναι Δαυῖδ υἱόν; Αὐτὸς γὰρ Δαυὶδ λέγει ἐν βίβλῳ Ψαλμῶν· Εἶπε Κύριος τῷ Κυρίῳ μου· κάθου ἐκ δεξιῶν μου, ἕως ἂν θῶ τοὺς ἐχθρούς σου ὑποπόδιον τῶν ποδῶν σου. Δαυὶδ οὖν αὐτὸν Κύριον καλεῖ, καὶ πῶς αὐτοῦ υἱός ἐστιν; Ἀκούοντος δὲ πάντας τοῦ λαοῦ, εἶπεν τοῖς μαθηταῖς· Προσέχετε ἀπὸ τῶν γραμματέων, τῶν θελόντων περιπατεῖν ἐν στολαῖς καὶ φιλούντων ἀσπασμοὺς ἐν ταῖς ἀγοραῖς, καὶ πρωτοκαθεδρίας ἐν ταῖς συναγωγαῖς καὶ πρωτοκλησίας ἐν τοῖς δείπνοις, οܚ κατασθίουσιν τὰς οἰκίας τῶν καιρῶν καὶ πρόφασαι μακρὰ προσεύχονται. Οὗτοι λέμψανται περισσότερον κρίμα.